สบายดี สบายดีและสวัสดีพ่อแม่พี่น้อง FC กันเบิดสู่ผู้สู่คน บ่ว่าทางฝั่งลาว ทางฝั่งไทยหรือต่างประเทศ ก็ยินดีต้อนรับเข้าสู่ช่องบ่าวจำม่ำอีกแล้วเนาะ ตอนนี้ก็มาอยู่ที่บ้านแม่ตู้คำคือเก่าเนาะ คิดว่าเพิ่นมาแล้วเนาะ แม่ตู้คำก็เลยออกมาเลยเนาะ เพราะว่าบ่าวจำม่ำตื่นแต่ดึก ทอดกล้วยทอดมันเนาะ ทอดกล้วยทอดมันให้สาวหล่าใหญ่เนาะ แล้วก็ไปส่งสาวหล่าใหญ่กับลูกโตโน่ ขายเครื่องคือเก่าคือเดิมเนาะ โดย อันนี้ก็มา โอ้ อ้ายเปลี่ยนมันก็ขึ้นปูนแล้วแหละเนาะ มันแดดแล้วมื้อนี้ บ่มีหยังมาฝากฮะ มีแต่ทอดกล้วยทอดมันเนาะ เอามาฝากอันอ้ายเปลี่ยนเพิ่น ช่างเปลี่ยน สบายดีอ้ายเปลี่ยน สบายดี โอ้ ขึ้นแต่เช้าแท้มื้อนี้เนาะ มันแดด ย่านมันแดด ย่านมันแดด เออ โอเคอะ แต่เช้า บ่มีหยัง เฮาก็ทอดกล้วยทอดมันขาย ก็เลยเอามาให้ยำ ขอบใจ ขอบใจ ขอให้ขายดีจริงๆ ปัง ๆ โอเค เอากินนำกันได้ไหม บ่าววัน สบายดีบ่าววันทองเนาะ โอ้ย เดี๋ยวเพิ่นก็เก่งละ ขึ้นไวอีหลีนี่ มาแล้วแหละ พานี่ กินข้าวกับหยังแต่เช้ามานี่ เช้านี้ซื้อปิ้งเข้ามากิน ซื้อปิ้งเข้ามากินเนาะ โดย ปิ้งซี้น หมูบ่ โดย ลุยแต่เช้าแต่เช้าเนาะ ช่วงนี้มันแดด มื้อวานนี่น้ำท่วมเต็มเบิดนี่ มื้อนี้จักสิมาหรือบ่นี่ ก็บึดแดดบึดฝนอยู่นี่ เข้ามาอยู่ทางในเนาะ มาเบิ่งสาวหล่าตักปูนเนาะ เจ้าอยู่ได้ทำไมจะทำนั่น เอาให้สร้าง ส่งสีขาวมาตักปูนค่ะ ป๊า คือแข็งแรงแท้เนาะ ย่อแขนเดียวอีก พูนได้ มามาจะมานี่ ไม่ เขามีแต่แค่ถ่ายแบบนี้ แต่มันมียังดูอีกหลายอัน มีแต่เขาบ่ฮู้ บ่ เขายังบ่ไป ตอนนี้ก็ใส่กล้อง ใส่ไม้กันสั่น แบตใช้ฉากมันเด้ ใช้ฉากเดียวของเจ้าเลย บ่ บ่แม่นฮูใหญ่เด้ ฮูใหญ่บ่ เออ อ๋อ ตอนนี้ มันเวลาถ้าย่างไว้มันก็บ่ได้สั่นเด้ บ่ มันจะบ่ได้สะเทือนหั้นนะ มันจะสั่น ขนาดเสียงฝนยังตัดออกอีกเลย ถ้าสมมติว่าต้องแห้งนี่เขาใส่นี่ มันตัดเสียงฝนออกไปเลย แม่นยังมันอันนี้ มันมนนี่ เอาในหลอกนี่นี่ เออ ว่าเฮาอยากหมุนซ้ายหมุนขวากดในนี่บ่ เออ เออ อันนั้นเก็บคือเก็บกินก็เออมันใส่มันพอนั่นแหละ หนึ่ง สอง สาม สี่ เก้าก้อน โอ้ วันนี้เบิ่งคือมันที่ต่างๆ มันหมุนได้ 360 องศา โอ้ โอ้ย ลุยต่อเนาะ หลุมตัวหลุมแรกเราก็อาจจะมั่มก็สิขึ้นตัวเทิงครับ ช่างเปลี่ยนเนาะ คือเปลี่ยน เพราะมันเริ่มมัง บ่มีน้ำเด้ อันน่ะ ฉีดน้ำบ่ หน่อยหนึ่ง สบายดีสาวหล่า สบายดี ได้หยังมาฝาก น้ำก้อน ได้น้ำก้อน ได้น้ำก้อน น้ำก้อน อมก็เงินได้เก็บเอาได้ 10 พัน อ้อ มีอันหมากกะทินสิตำบักหุ่งอยู่ว่ามื้อนี้ จักเด้ เอามาสิเอามาบะ เออ กินได้แม่มันกะ กินแล้ว เอาบ่ มีกระติกอยู่บ่ กระติกเบิดเท่านี้แหละ น้อยเปียก มีแต่ใส่ถังอันน้ำแล้วละ เอามาเป็นลูกน้องอีกเลยบ่ มาเป็นผู้ช่วย เป็นผู้ช่วยเนาะ ผู้ช่วยสร้าง มาเป็นผู้ช่วย จ้างเขาที่ไงไม่ได้ แบบว่า มาเป็นอะไรบ้าง เหนื่อยบ่ เป็นที่ว่าเขาเป็นไง เป็นเมียน้อยสร้างอะไรเนี่ย เออ เป็นเมียน้อย เป็นเมียน้อยเขามาสร้างเลย เมียเรามานั่งกลับไปบ้านเลย เออ เขาเป็นดีอยู่แล้วบัดนี้ เขาบ่เป็นเมียน้อย เขาเป็นเมียใหญ่ น้อยเปลี่ยน เออ พาเขาขาด นั่นแหละ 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 ใส่น้ำมันหยอดใส่ทั้งข้าง มันหนา น่า เห็นบ่ ติดวาบเลย ติดหม้อเด้ บ่าวทองวันทอดไข่สู่บ่าวจะม่ำกินนะ กินนำกันหลายคน โอ้ เยี่ยม คักคักคัก นี่คือตะกร้าถ้วยครับ สบายดีน้องลาตี้ น้องพวง ถ้ากินทอดไข่ที่หากทอดไข่ให้กินเด้อ เบิ่งดูผู้ ยกโซ่ดู บ่าวทองวัน เบิ่งนี่ เบิ่งนี่ ผู้ ว้าว เก่งขนาด หอมเด้อวะ เซฟกระทะฮะ หอมขนาดเลย ใส่กับเห็ดแห้งเนาะ ผลงานทอดไข่ บ่าวทองวัน บ่าววันทอง 11 โมง ไปใส่ไฟมันบ่าว นี่ก็จับกล้องให้บ่าวม่ำเนาะพ่อพี่น้อง สั่นๆ อยู่เด้อ บ่าวม่ำเพิ่นอยู่เทิงเนาะ แล้วเรามาหิ้วปูนซอยเนาะ ฮะ มีหิ้วปูนซอย โอ้ย ค่อยๆ นี่ก็ได้ อันตอนนี้กำลังเอ็นโบกบ่ แต่จิขึ้นอีกรอบนี้แหละครับ ปาดแล้ว ค่อยๆ เด้อน้อง มันสิถึกเอื้อย เนียนขนาดเลย บ่าววันทอง โอ้ย บอกค่อยๆ มันสิกระเด็นใส่เอื้อย โอ้ย เนาะ มันบ่เปื้อนดอกเอื้อยเอ้ย เอฟซี โอ้ย ฉลาดจับกล้องอย่าไว้หลาย ว่า แนมนำบ่ทัน อย่าสั่นเด้อ มืออย่าสั่น บ่าวม่ำกำลังลงมือเนาะ แต่เช้าผมบ่าวม่ำเห็นนี่ บ่ อ้ายมันก็มา สร้างเพิ่นกับมัน แบบว่ามาซอย มาซอยหยิบซอยจับสิเนาะ ที่ว่าเพิ่นจ้างเป็นรายวันบ่ ก็มาซอยแท้แต่เพิ่นเมตตาแหละ น่าจะเป็นที่ให้ เปิดช่องแล้วก็แบบอันแล้วก็ เพราะว่านี่ก็คืนช่องบ่าววันทองเนาะ ช่างวันทอง ก็คือแบบว่า เปิดแล้วแหละ อธิบายขั้นตอนการก่อสร้าง การเฮ็ดนั่นเฮ็ดนี่ ว่าผสมปูนจักอันจักอันนั่นน่ะ เจ้าก็ว่าไปเป็นนั่นเด้ คันสิเปิดแล้วข้อยสิตั้งช่องให้ ช่องข้อย ข้อยก็ตั้งเองเด้ เสามาแล้ว เสายังไงนี่ เสาไฟฟ้า เสาไฟฟ้าเนาะ เดินทางมาแล้ว เสาไฟฟ้าครับผม เจียวมาแบ่งเขาซะเนาะ แม่น เพราะว่าเขามาอยู่หลายเลยเนาะ แม่เฒ่าเพิ่นก็เสียหญ้า สบายดีแม่เฒ่า สบายดี เจ้ามาแต่เช้าหั่นบ่ เจ้ามาก่อนเฮาบ่ลื่น หรือเฮามาก่อน มาแต่เช้านี่แหละ บ่ มาพร้อมแย่ รถปูนมาเจ้าเห็นบ่ เขาเข้าผิดซอยนะ มาที่นี่นะ รถปูนนะ แม่น หรือว่าเจ้ายังบ่ทันมา ที่จะป้า อ๋อ ไปจับคืนเรา อ๋อ จับคืนแล้วปูนมา โดย ได้ยังเนาะ ได้หยังกินเช้า วันนี้บ่ ตอนเช้าจะกินข้าวกับหยัง เอานี่กินกับปลาก็น้อยจะคู่นะไปเลยปลาคอน้อยนี่กับกระปู อ๋อ นั่นแหละ เฮาใส่โต่ง นั่นแหละ กับได้เอี่ยนโตบักใหญ่หนึ่ง ได้ปลาไหล เจ้าบ่ได้กินบ่ เฮาก็บ่ได้กิน ให้ก็เลยให้พ่อเฒ่าคูณเลย พากันยาม หาเบิ่งครึ้มฝน เจ้าจะพากู้เด้อว่ะ เจ้าเที่ยวไปจอบเบิ่งเด้อว่ะ พ่อเฒ่า ลาวก็ เออ บ่พากู้ เที่ยวไปจอบเบิ่งแล้วว่ะ ปลาคันมันลงมื้อแลงนี่ คือสิได้อยู่ ปลาพร้อมลงแม่เฒ่าเอ้ย เออ ก็จอบไว้หั่นแหละ ให้พ่อเฒ่าคูณเบิ่งให้ ย่านมันเสียหั่นนะ เฮาบ่อยู่ก็เลยพ่อเฒ่าคูณเจ้าเที่ยวจอบเบิ่งเด้อว่ะ ย่านฝนตกอีกว่ะ เบิ่งก็ยังครึ้มอยู่ตอนนี้ก็ได้ ของมันสิตกใส่บุญนั่น ออกพรรษานี่เนาะ ได้พอรถหรือบ่แม่เฒ่า เออ เอาสิแก้มือมื้อนี้ล่ะ อ๋อ นี่ได้ มันคือยังบ่พอรถหั่นแหน่ เบิ่งขึ้นหน่อยเดียวนะ ยัง เฮาว่ายังบ่พอแม่เฒ่า พอบ่ส่ำนี่นะ รถไถน้อยหนึ่งอะ ยัง มื้อนี้ก็ได้โทษ ตัดอีกส่ำนี่ มันจึงพอรถหนึ่ง ไม่ได้ตัด ตัดคือนั่นอีก โดย ตัดกับอีแดง อ๋อ มาช่วยอันสร้างเปลี่ยนเพิ่น จักหน่อยก็แล้วแหละ พอขึ้นปูนไว้เบิดเลย เตรียมรอแต่มันมัง แล้วก็ปาด แล้วก็ปั่น แล้วก็แล้ว แล้วก็รอผ้า ใส่ผ้าทางหน้าหั่น ออกมาแต่เรื่องสวยงาม เสียหญ้า บ่ได้อยู่ละล่าเนาะ เจ้าก็ โอ้ น้ำท่วมมื้อวานนี่มา บัดนี้แห้งแล้ว เออ แห้งแล้ว ตุ่นบ่ได้ออกมาบ่มื้อนี้ ออกมาแล้ว อยู่กับแม่ โอ้ย ขี่ไปนั่งเลย มันก็ไม่ขี่ ขี่ไปแล้วมันไปนั่ง เนาะ มันไม่ขี่หนอง จะดีนะ มันยังเดี๋ยวแดดเดี๋ยวบดเนาะ จักว่าสิตกอีกเฮาว่า นั่นแหละ เออ แดดไปสิแล้วเนาะ เฒ่าเอ้ย ผ้าเฮาบ่เห็นเด้อ แม่เฒ่าหรือว่าให้แหล่เมือส่ง โอเคจ้ะ ตอนนี้บ่าวจำม่ำก็ขึ้นปูนซอยสร้างเนาะ 4 โมงแลงแล้วเนาะ ยังบ่ทันแห้งเนาะ มันอยากมืนๆ อ้าว แม่เฒ่าเมือก่อน แม่เฒ่า บอกเมียเฮาหน่อยเด้อ เออ คันเมียเฮามาก่อน เออ เพิ่นว่าคันเมื่อมื้ออื่นสิมาเฝ้านี่บ่ มื้ออื่น หาทางอยากไปให้ทาง โอเคเนาะ พ่อแม่พี่น้อง น้องแหล่ น้องภูวงศ์ก็ไปส่งอันแม่ตู้คำเนาะ ฝากพ่อๆ แม่ๆ เป็นกำลังใจให้บ่าวจำม่ำเนี่ยเด้อ ฝากกดติดตาม กดไลค์ กดแชร์ อย่าลืมกดกระดิ่งเพื่อบ่พลาดคลิปใหม่ๆ ของบ่าวจำม่ำเนาะ บ่าวจำม่ำก็ยังบ่ทันได้เมือเนาะ ก็ซอยมันแล้ว พานี่ก่อนเนาะ พาทางในคือว่าเหลือแต่ห้องน้ำเนาะ มื้ออื่นกับผัก ก็เลยซอยเพิ่นแล้วเลยเนาะ พุ้นน้องแม่เฒ่า แม่เฒ่าก็เมือแล้ว ขอขอบบุญขอบคุณเด้อ พ่อแม่ FC หมดทุกท่านเนาะ ที่เบิ่งคลิปบ่าวจำม่ำแต่ต้นจนจบ โดยบ่ข้ามโฆษณาเนาะ เพื่อเป็นกำลังใจบ่าวจำม่ำเฮ็ดคลิปใหม่ๆ ออกมาให้พ่อแม่พี่น้องได้รับได้ชมเนาะ ก็ขอให้พ่อแม่ FC หมดทุกท่านจงมีสุขภาพร่างกายแข็งแรง ปราศจากโรคภัยไข้เจ็บเนาะ คิดสิ่งใดก็ให้ได้สิ่งนั้น สมความมุ่งมาดปรารถนาเนาะ โอเคเนาะ ตอนนี้ก็สิได้ขอตัวลาพ่อแม่พี่น้องไปก่อนเด้อ เจอกันคลิปหน้า ขอกล่าวคำว่าสบายดี สบายดี